హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ ఫుడ్స్. ఈరోజు మనం ఎంతో రుచికరమైన బంగాళాదుంప పులుసు చూద్దాం. ఇప్పుడు తయారీ విధానాన్ని మనం చూద్దాం. ముందుగా బంగాళాదుంపలను బాగా ఉడకబెట్టుకుని పై తొక్క తీసుకుని ఉంచుకోవాలి. తర్వాత ఒక పాన్లో కొద్దిగా నూనె, వెల్లుల్లిపాయ రెమ్మల 6, జీలకర్ర కొద్దిగా, ఆవాలు కొద్దిగా, ఎండుమిరపకాయలు 2 ఈ విధంగా చేసుకుని, కరివేపాకు రెమ్మలు కొన్ని, పచ్చిమిరపకాయలు 2, తరిగినటువంటి ఉల్లిపాయలు కొన్ని వేసి పాన్లో బాగా వేగేదాకా మనం వేపుకోవాలి. తర్వాత బంగాళదుంపలు మనకి ఉడికిన బంగాళదుంపల పైన ఈ విధంగా ఉప్పు, కారం తగినంత, నూనె కూడా వేసి ఈ విధంగా బాగా మెత్తగా అయ్యే విధంగా చేసుకోవాలి. ఇప్పుడు మనకి ఇది బాగా ఉల్లిపాయ ముద్ద అది బాగా వేగాక ఈ బంగాళదుంప ముద్దని దీనిపై వేసి ఈ విధంగా బాగా కలిసే విధంగా కలుపుకోవాలి. చూస్తున్నారుగా, ఇలా మొత్తం అంతా కలిసిన తర్వాత నూనె ఈ విధంగా పైకి వచ్చే విధంగా చూసుకోవాలి. తర్వాత కొద్దిగా చింతపండు పులుసుని దీనిలో కలుపుకోవాలి. ఈ విధంగా బాగా కలుపుకోవాలి. తర్వాత బాగా మరిగిన తర్వాత కొద్దిగా పైన నూనె వేసుకుంటే మరింత బాగుంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ శ్రీ ఫుడ్స్. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.